কেউ পয় পয় কল করলি নাকি গাছো দেবো কি আছিল কল পাৰি আছে কল পাচ্ছি দেখি আছে মুৰ্গীটো মায়ে আলাপ দিছা কেই হল এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰ তেৰ চৈধ্য পোন্ধৰ আশা এই আশা ধৰা নাই আৰ এইটো আশা ধৰা নাই এইটো আশাত ধৰিলে হল আশা হয় এইটো যদি আশাত ধৰি হল হয় গাই চাহখিনি খাই ল'ম আৰু মোৰ এটা ফেভাৰেট বিস্কুট আছে চাউল লগ কম এইটো বিস্কুট দিয়ে চাহ খাব নাই এইটো বিস্কুট এইফালে দেখা হৈছে হাইড এণ্ড চিক মানে বিস্কুটটো শেষ হৈছে কেইখন মানুহে চান বাজাব লাগিব আজি হাইড এণ্ড চিক বিস্কুট তো গাইজ বাইকখন ওলাই যাওঁ অলপ আৰু এইবাৰ এইফালে আমাৰ লাউডাল দেখিছে না লাউটো একদম ফুলি গৈছে ধুনীয়াকৈ এইফালে লাউ ফুলিছে মানে সেইবিলাক ৰাঙালো আৰু এইফালে এতিয়া মই গাখীৰ বাজাওঁ চলো গাইজ মই গাখীৰখিনি লৈ আহোঁ গাখীৰখিনি লৈ আহি কি কৰিম অলপ পিছত বজাৰত বাজাম তেওঁকৰ বজাৰ কৰিব যাম অলপ পিছত নে কি কি আনবা মাংস মাংস আনো সৰু মাছ লৈ আহিম হৈ যাব মই সেইটো মাছে ভাল পাওঁ জানো খং উঠি জানে জানে মানে মাংস ভাল পায় না সেইকাৰণে লেগ পিচ লাগিব বেলেগ চাবি আনা নাই যি সেইকাৰণে তোমাক দিব পৰা নাই গাইছে এটা মায়ে মানে এটা মোৰ ফেভাৰেট বস্তু বনাইছে সেই বস্তুটো খাই মই বহুত বেছি ভাল পাওঁ খাই আছোঁ বাৰু এইফালে মানে ডিমা সজনাই দি ভাজিছে মানে সজনাৰ পাতটো দি ভাজিলে মজা লাগে খাই আৰু তই তই কি খাবি তইতো বান্তা ভাত খাবি তাৰমানে পন্তা ভাত তোৰ কাৰণে পন্তা ভাত পন্তা ভাত মোৰ ইমান প্ৰিয় নহয় বাৰু মিছা বুলি কি হ'ব পন্তা ভাত খাব পাৰি যদিহে গৰৈ মাছ পূৰা থাকে এনেই খাব নোৱাৰি নাইবা আলু পূৰা থাকিলে পাৰি এনেই খাব নোৱাৰি পন্তা ভাত মই গৰম ভাত খাব বাৰু তো গাইজ ভাতত খাই দিলোঁ এতিয়া আমি যাম মানে বজাৰ যাম অলপ বজাৰ কৰিব লগা আছে অই কি গোদ্ৰেজ খোলা আছে দেখো এ নিংনি সোমাব এনেকৈ গোদ্ৰেজ খুলিলোঁ নাজবি গোটেই নিংনি গোটেই কুটি দিব এটা নিংনি সোমালি চেচ গোটেই চেচ ভাল মূৰ্খ এ এইটো কি বস্তু জান হে কি লাইট এইটো নতুন কি আছো নেকি তো এতিয়া বজাৰৰ পৰা আহোঁ এতিয়া বজাৰৰ পৰা আহোঁ কি আনিম সৰু মাছ আনিম না মাংস আনিম সৰু মাছো আনিম যদি পাওঁ সৰু মাছো আনিম মাংসটো আনিবে বাৰু মানে সৰু মাছ মই বিৰাট বহুত বেছি ভাল পাওঁ চব্জি তব্জি দিওঁ নাংগে কালি আনিছা তহঁতৰ চব্জি দে হ'ব দে অ' অংক দে আহ যাওঁ কিবা হৰৈছি পোৱাই নাই এ কাৰ দেখান হৰৈছি নাই কিমান দিছ কিমান দিছ তোৰ এইটো আঢ়ৈশ আঢ়ৈশ তুমি মই মাংস আনবা যাওঁ মালটো ৰাখিলো হৈ বেচা যাব দে এটা আহি আছে এটা আছে যাব দা বঢ়িয়াকৈ যাব অহা নাই এইটো আছে বোলে গাইছ এতিয়া আছোঁ উলুবাৰীত আছোঁ আৰু পইচা আহিছা উলিয়াই ল'লোঁ বাৰু কোনোবা নেকি মন্দিৰটো অলপ চাফা কৰিলে ভাল লগা হ'ব মানে পূৰা মাজমজিয়াতে আছে না মন্দিৰটো চাফা কৰা ভয় গম পাইছে ভিডিঅ'টো চাই আছে ডাঙৰ মাছ আছে শংকৰ দা সৰু মাছ নাই দেখোন তাকেতো সৰু মাছ বেছি আহিলোঁ এইগিলাখান মাজে দেখা গৈছোঁ গাইজ মানে শলমৰা আহিলোঁ মানে শলমৰাটো সৰু মাছ বনাই তোৰ দাম কিমান হৈছিলা সেই দুইশ দহ টকাত দিবা তো গাইজ আমাৰ এটা আলহী আছে গমেই পাইছি বাবুক নিবা আহিছোঁ এতিয়া আমি মানে নিবা আহিছোঁ মানে ঘৰো পাইছিলোঁ এতিয়া আমাৰ ইয়াক লৈ যাওঁ মাত্ৰ ভাত খোৱাকে লৈ যাম ভাত খাব লাগিব দিপৰা মাত্ৰতে মাংস ল'ম হয়না আৰু বাবুহঁতৰ ঘৰতো চিপা ঘূৰা কেতিয়া আহিব আহি আছে ন চাহ খাই আছে নেকি হৈছে নেকি কি লৈছা তুমি আৰু কাপোৰ চাপোৰ লৈছ মানে গা ধুবা মাত্ৰতে যাই গা ধুৱাই নাই তাক লাগি তুমি ধোৱা নাই গাইছ মাংস মাংস লৈ ল'লোঁ মাংস লৈ ল'লোঁ ন লৈছ বঢ়িয়া আৰু এইফালে শংকৰদে কিবি বাজাৰ চাজাৰ ল'লাক বাৰু তাই যাব লাগে ঘৰত নে মাংস আনিছোঁ কিন্তু সৰু মাছ নাপলোঁ বাবুটো আমাৰ লগত আহিলা আহতে গৈছিলোঁ দেউতাকে নিবাহিব হিৰেণ্ডে কৰিলা
Ringki mangko ge di banuisa. Ana simpul. Doi ge hit di banu boleh usia dane. Hah? Mangko ne. Ki ge? Masa. Mangko dia kare ne. Oh bila hit di banu bi. Eta ki banuisa? Mangko. Oh ai ki koram ase? Toya koram ase. Lakpis dedla ni ge lakpis di banu dilu. Oh taire ka di si. Lakpis lakpis nedla ko. Ya ki ase. Soswan sani ki ringki. Eto? Ini eto? Hah? Bapre bab guys asih pura tu pura disi baru. Are ifela amar Omita kintu buya laksi ba. Laksi na. Pura laksi Omita agdam. Ara ta osot laksi tu Omita. Ringge tu Omita kot laksi sa? Eh Omita asar ate laksi ate. Laksi na. Ki ori jane ki osena doi di mang karanna boli hoisil mok. Hoi? Na. Mu saba ilus kintu doi di randa nai. Doi di mang karanna jana na. Jana ni ki tu? Doi di kintu pathar mang koy khai bal lage. Pathar bangka khai moja lage doi di kune akas video call korsi akas kai saya akas video call kori se tu akas dekh sana video edit takat ha dia ne ra video ek din o notun goru ase ne ki he e saya ka di ba se adi notun alo isi o drawing ni moraso amala ta alo yesi notun notun alo isi Ayah, tak kalau jam deh. Agak sok? Wah, ayah, tak kalau jam dah mak. Kali, mana ki? Kali, bagas. Ada buat dia. Kali yang tingin sok? Sao ki yang tingin? Tentu. Orang beli absil aku. Yang tingin bagis lah. Tak hagal lo berisil na aku. Hah? Hukle orang beli absil. Ang tu, ki orang kerja kali sini tu. Pandur dah kan? Alak sih yang itu. Simpul ini agam? Boleh alak sih. Class E read you. I read in class 4. And I read in 3. Toh guys, amare babay kan apa rosi? Mangko, mangko, mangko dana ni ki? Kayak susu kene isi ko? San kene isi mangko? Halusin. Mau sana? Pak lapis nedlak ni kaya si? Lapis nedlak? Ananai. Ananai. Kaya iso? Kena isi? Masa isi. Masa isi? Dah boleh, kaya dia kata? Boleh. Guys, itu yang maharo pun bhat khau. Mana huru mas kawang osto isa hasil. Kino huru mas disini aplu. Mana boi do isa desa huru mas kawang. Mana huru mana hei ya? Egi mas bilo ko durkinda lagi? Durkinda besa sasa gelahan jasa hei khabar. Baru bilang kelipan mo bisa? Iflah, tadi tengah tu belak dua. Ini tengah orang Perancis. Nah. Eh? Tulah tengah. Asal orang balai, yor. Jangan. Pura adem boleh. Aman kau di sini. Pura hara hara di sini. Moza. Ami huru tu masuk. Lihatlah macam dia hari asal tu. Mat bos tu bawa marut sil. Awak tengok. How? Jumpa dia sun. Atu masuk na. Tinggal balik. Icha sepi di lawi ya. Ekni jaga apa itu? Itu gol. Ekni jaga lagi supaya duri ya. Supaya duri ya, kelas. Nufuda di matmin nas no. Ame huru tapi tuh silungi. To guys, babu itu lawal sih. Dapat kan nih sih babu. Apa mana di mana sih? Bisa tak Ailisak indah? Bisa deh, Ailisak panik ni. Kuni kuni ni bayi si. Eh, mak, papa si, munu si. Kalau munu tu babur, henti. Kira nama tu mar? Hanisa. Kiki? Hanisa. Hanisa, hello. Abah dia ben masuk ya? Kita munu ben. Hanisa, moram lagi dah. Ada rakit tu ni kiki? Ada rakit tu dah. Babu rakit tu ni kiki? Rakit dah, rakit dah. Nakko. Nakko. Di pera gumi asih. Nanti dia saya malu kecil. Alka pergi pada babu, dah? Hari ini kau mina? Ada tu. Dah itu pura pura mang koran dekoi sih asih na. Tinggi bay koi sih. Mang koran sih. Harus sih. Masa sih. Oh,